안녕하세요. 달빛의 저저입니다. 오늘은 못다한 이별입니다. 제 노래시를 아름답게 작곡해 주셔서 불려진다면 큰 영광이겠습니다. 아히 아히 나는 희망 맑은 바람 작사입니다. 못다한 이별 아픈 다리 멈추어 쉬어 가시죠. 쓰라린 상처는 생각 마세요. 당신 아픔에 난 가로수가 되었습니다. 꽃잎에 수놓은 고운 사랑 기쁜 추억만 쌓아놓고 타오르는 불길 따라 떠나 하셨나요. 스쳐가는 꽃바람은 당신의 고운 향기 미소도 헤매입니다. 못다한 이별에 못다한 이별. 당신을 못 잊어 불러봅니다. 잊지 마세요. 내 이름 불러주세요. 오늘도 보고파서 밤하늘 바라봅니다. 둥근 달아 너만은 알겠구나. 별빛에 수놓은 이야기들을 달림께 별림께 물어봅니다. 달과 별이 하나이듯 내 사랑도 하나입니다. 눈물을 띄워봅니다. 못다한 이별에. 감사합니다. 달빛의 저자였습니다.